พิ่นว่าสุขลุ่มฟ้ามีแต่แดดกับฝน สุขอยู่ในเมืองคนมันแม่นหยังคือสุขแท้ จักสิแนใส่หยังแล้ว แนวมักไผมักมัน คันสิปูนเปรียบไว้ใจเฮานี่มักอีหยัง เอาธรรมะเป็นที่ตั้ง ทิฏฐธรรมมิกัตถะประโยชน์ว่า ขยันหารักษาดี มีแต่มิตรรอบข้างวางตนได้อย่างเหมาะสม บ่นิยมเฟ้ยฟุ้งมัวเมาปุงโลกีตื่ม บ่ฮ้อนลืมธรรมพระเจ้าฮีตคองเข้าได้ย่างตามนี่แล้ว มื้อนี้คุณนนท์สิพาไปย่างชมสวนมรณาอาสมอยู่บ้านท่าคันโทของคุณนนท์นี่แหละครับ ก็ถือว่าเป็นบ้านสวนสร้างพื้นที่สีเขียวเล็กๆ น้อยๆ เวลาต่าวคืนโง่มาบ้านได้มาชาร์จแบตเติมเต็มพลังความสุขจากร่มไม้ชายคา ต้นไม้ก็นับมื้อสิใหญ่ขึ้นไปทางหน้าพู้นล่ะครับ สิเอิ้นว่าเป็นความสุขอีกอย่างหนึ่งก็ได้ เพราะว่าการนิยามความสุขของไผมันแต่ละคนก็บ่คือกัน คือจั่งผญาบทหนึ่งที่เฮามักสิเคยได้ยิน เพิ่นก็สิกล่าวไปว่า สุขอยู่ใต้ลุ่มฟ้ามีแต่แดดกับฝน สุขอยู่ในเมืองคนกินเหล้าแล้วกับฟ้อน นั่นก็อาจสิเป็นนิยามของคนมักม่วนสนุกสนานโฮแซวมักกินมักดื่มก็ว่ากันไป บ่มีผิดมีถูกครับ ว่าแต่บ่เดือดร้อนเจ้าของแล้วก็เดือดร้อนผู้อื่น ส่วนนิยามหรือคติแห่งความสุขที่คุณนนท์มักหยิบยกมาประคับประคองจิตใจเจ้าของนั่นก็คือของท่านพระอาจารย์สมภพ โชติปัญโญ เพิ่นมักสิกล่าวไว้ว่าสุขอีหลีอยู่ที่ความพอใจ คันแม่นเฮาพอใจแล้วเมืองแก้วกระดันฮอดคือเพิ่นว่านั่นล่ะครับ นอนอยู่ใต้เฮือนมุงสังกะสี ฝาแอ้มใบตองกุงก็มีความสุข เว้านัวหัวม่วนกินข้าวแซ่บได้คือกัน ที่สำคัญก็คือบ่เกินโตเจ้าของ คือจั่งทิฏฐธรรมมิกัตถประโยชน์ การสร้างประโยชน์ในโลกนี้ นั่นก็คือการขยันหา รักษาดี มีกัลยาณมิตร ใต้ชีวิตอย่างพอเพียง หรือว่าเหมาะสมกับเจ้าของ บ่ฟุ่มเฟือยเกินโตวันต่อไป สำหรับผู้ใดผ่านมาทางอำเภอท่าคันโท จังหวัดกาฬสินธุ์ ก็ไปหามาแวะคุณนนท์ได้เด้อครับ แต่ว่าต้องมายามวันเสาร์วันอาทิตย์หรือวันหยุดที่คุณนนท์กลับบ้านเท่านั้น เพราะว่าคันมาก็สิบ่พ้อคุณนนท์ครับ แล้วก็สุดท้ายนี้บ่ว่าทุกคนสินิยามความสุขเจ้าของแบบใด ก็ขอให้พบความสุขแบบนั้น ขอแค่บ่เดือดร้อนตนเองและผู้อื่นก็พอครับ